회로도를 보시면은 지금 여기 버튼 두 개는 여기 디지털 2번과 3번에 연결되어 있습니다. 자, 디지털 2번이 노란색, 디지털 3번이 빨간색 버튼이고, 보시면은 여기 아날로그 1번에 연결된 가변 저항 여기 있습니다. 아날로그 1번. 다음 소리 센서. 소리 센서는 아날로그 0번. 여기 검은 거 보이시죠? 아날로그 0번에 연결되어 있습니다. 다음에 능동 피해조 부저. 능동 부저 디지털 4번. 이 옆에 이거 블록 튀어나온 거 디지털 4번에 연결되어 있고, 자, 마지막으로 I2C LCD는 자, SCL이 A5번, 그 다음에 SDA가 A4에 연결되어 있습니다. A4, 아날로그 4번, 아날로그 5번. 그리고 보시면은 특이한 게 지금 능동 부저와 여기 배터리가 터미널 블럭에 연결해서 그라운드, 그 다음에 디지털 4번, 디지털 4번이죠. 그 다음에 VCC 연결되어 있는데, 저는 이렇게 한 이유가 능동 부저가 이 핀이 전선으로 되어 있어요. 그냥 꽂을 수가 없습니다. 브레드보드에 꽂을 수가 없는 그냥 전선으로만 된 선이어가지고 이렇게 터미널 블록으로 이용해서 고정을 시킨 다음에 그 다음에 브레드보드를 이용해서 디지털 4번에 연결하고 그라운드 연결하고 VCC 연결하고 그런 식으로 처리를 하였고, 보시면은 배터리 같은 경우에도 전선으로 되어 있어요. 그 선이 연결이 할 수가 없습니다. 연결할 수가 없어서 지금 그라운드와 여기 끝에 보시면 빈 VIN에 연결을 해서 터미널 블록을 이용해서 연결을 하는 그런 구조를 보고 있습니다. 그리고 디지털 5번, 디지털 6번의 자, 코드를 보시면은 다음과 같은 코드를 보실 수가 있는데, 코드 리뷰를 하면서 전체적인 설명을 일단 하고, 소스를 보시면서 회로도를 보고 수정을 할 때 어느 부분을 수정해야 하는지에 대해서만 간단하게 말씀을 드리도록 하겠습니다. 여기 보시면은 여기 세팅 밸류라고 제가 주석을 다루는 부분이 있는데, 이 부분 일단 회로도대로 구성을 하셨다면 여기까지는 동일하게 작성을 하시면 되고, 단지 바꾸셔야 될 부분이 이 부분, 이 80에서 300이라는 값이 제가 지금 설정했을 때 여기 이거 보이시죠? 자, 이거를 이렇게 돌렸을 때 보시나요? 자, 80부터 최대로 돌리면 300까지 이렇게 세팅 값의 최소 범위와 최대 범위의 값을 이 부분에 작성을 해주시면 돼요. 제가 가지고 있는 소리 센서는 평균적으로 93, 4 이 정도의 소리 아날로그 신호값을 주고 있습니다. 지금 여기 보시면은 93, 4 이렇게 왔다 갔다 하죠. 그래서 저는 범위를 대충 잡을 때 한 100, 한 3 정도? 그러니까 지금 현재 91 이 정도니까 한 10 정도 차이 나게 해서 세팅을 하고 있습니다. 102 정도, 1, 2 이렇게 이 정도 세팅을 하는데, 코드 소스에서 변경하실 부분은 이 부분만 변경하시면 돼요. 다른 부분은 굳이 바꾸실 필요는 없을 것 같아요. 지금 제가 만든 이 소리 체크하는 센서, 이 소리 박스를 그대로 사용하신다면 이 범위값 중에서 이 부분만 수정하시면 될 것 같고, 다른 부분은 그대로. 자, 제가 올려드린 소스 중에서 이 Be Quiet라는 소스 외에 하나가 더 있는데, 자, I2C 스캐너라는 여기 보시면은 이 부분 있죠. 이게 제가 사용하고 있는 이 LCD의 주소값인데, 이 주소값을 알기 위해서
여기 제가 따로 올려드린 I2C 스캐너라는 아두이노 스케치 소스, 코드 소스를 사용하셔야 됩니다. 그래서 사용하시는 방법은 처음에 I2C 스캐너 이 코드, 소스 코드를 여시고 업로드를 한번 진행을 해주시면은, 자, 업로드를 한번 해볼게요. 제가 업로드가 되면은 이 부분, 지금 현재 연결되어 있는 LCD에 시리얼 모니터, 업로드 하시고 시리얼 모니터를 보시면은, 자, 여기에 이렇게 어드레스라고 해가지고 이 부분이 이렇게 나와요. 이 부분을 복사하셔서 BeQuiet라는 코드 소스 이 LCD 주소 값을 여기서 지정을 해주시면 됩니다. 이 부분을 이렇게 사용해 주시면 되고, 다시 BeQuiet를 업로드를 해서 LCD를 사용하시려면은, LCD를 사용하실 때 I2C의 LCD를 사용하실 때는 여기 툴에 보시면은, 스케치에 보시면은, 스케치에 라이브러리 포함하기에 보시면은 여기 라이브러리 관리 있죠. 라이브러리 관리를 클릭하셔서, 자, 이렇게 라이브러리 매니저가 나오면은, 라이브러리 매니저가 나왔을 때 검색에 리퀴드 크리스탈 I2C 여기 보시죠. 이 부분을 그대로 검색을 해보시면은 중간에 여기 리퀴드 크리스탈 I2C by 플랭크 라는 그런 라이브러리가 있습니다. 이 라이브러리를 설치하시고 이 코드 소스를 이용해 주시면 될 것 같아요. 라이브러리를 아두이노 소스를 업로드를 하신 다음에, 자, 툴에 보시면은 시리얼 플러터라는 게 있어요. 시리얼 플러터. 얘를 한번 클릭을 해볼게요. 자, 시리얼 플러터를 클릭을 하면 코드 소스에 보면은 제일 하단에 이렇게 시리얼 프린트 ln로 두 개의 값을 모니터에 프린트하게 설정을 했는데, 이 값이 이 시리얼 플러터 클릭을 해서 보시면 이렇게 그래프로 나옵니다. 그래프. 자, 최초 지금 이 범위 커트 라인을 제가 120을 기본으로 했어요. 아직 저희는 설정 완료를 한 게 아니죠. 그리고 현재 우리 사운드가 이렇게 92, 93 이 부분이 이렇게 빨간색으로 노출이 되고 있습니다. 자, 이거를 제가 한번 세팅을 해볼게요. 세팅을 하는데, 지금 현재 102니까 93, 94니까 저희는 커트라인을 한 100 정도로 잡을게요. 100 정도. 그리고 노란색 버튼 클릭. 자, 여기서는 소리를 소리 센서가 100을 넘었을 때 소리를 낼 건지 안 낼 건지에 대한 값을 세팅하는 부분입니다. 자, 저희는 이렇게 조용하게 오프를 할 수도 있고 온으로 할 수 있어요. 자, 오프를 하면은 여기 보시는 눈이 이게 LED인데 여기서 LED만 깜빡깜빡 하는 거고, 온을 했을 때는 여기 능동 부저가 있는데 안 보이네요. 능동 부저에서 삐 소리까지 나는 그런 상태로 세팅이 이루어지게 됩니다. 저는 일단 온으로 해서 세팅. 자, 1, 2, 3이 있는데, 자, 1, 2, 3. 자, 이거는 100이라는 기본 기준 값을 한 번 넘었을 때 소리를 낼 것인지, 한 번까지 괜찮고 두 번 일어났을 때 소리를 낼 건지, 세 번 했을 때 소리를 낼 건지에 대한 세팅 값을 여기서 해주시면 돼요. 일단 저는 한 번으로 세팅을 할게요. 자, 세팅은 끝났고 우리가 세팅한 값이 여기다 노출입니다. 첫 번째로 현재 소리 센서가 우리에게 주는 아날로그 값, 그 다음에 우리가 기준값을 정했죠. 100이 넘으면 소리가 나도록, 자, 소리 나는 거 온으로 세팅이 됐죠. 그 다음에 언제 한 번만 넘었을 때 소리가 나게, 이렇게. 그리고 여기 밑에 보시면 카운트가 있는데
카운트는 몇 번이나 소리 났는지 카운트가 여기서 잡게 됩니다. 자, 한번 제가 예를 들어서 아이들이 너무 시끄럽게 굴지 않게 하기 위해서 이런 경고음 장치를 만든 건데, 자, 여기 보시면은 파란색 커트라인 기준에 소리 센서 빨간색이 왔다 갔다 하죠. 이게 이제 한 번만 여기를 넘으면은 여기서 삐 소리가 날 거예요. 그래서 제가 동영상으로 녹음한 소리를 한번 재생을 해서, 자, 소리 센서가 지금 앞에 있어가지고 앞으로 가서 한번 소리를 키워볼게요. 바로 넘죠? 또 넘죠? 자, 이렇게 5번 지금 소리가 났고, 이렇게 예를 들어서 아이들이 되게, 이게 소리 센서가 제가 테스트를 해보니까 좀 얇고 좀 뭐라고 해야 되죠? 그냥 이렇게 제가 했을 때는 크게 이렇게 자극은 안 받고, 지금처럼 아이들이 좀 시끄럽게 가늘게 약간 소프라노 형태의 음이 직접적으로 왔을 때 반응을 하는, 좀 주로 많이 반응을 하더라고요. 이건 이제 좀 소리 센서의 민감도의 차이가 있는데, 제가 가지고는 좀 그렇게 반응을 해요. 그래서 아이들이 막 시끄럽게 하고 그러면은 그때 좀 반응을 하더라고요. 그래서 다시 한번. 자, 어떤가요? 이렇게 소리 센서에 반응을 해서 이렇게 내가 어디 갔을 때 너네 시끄럽게 떠들면은 여기서 소리가 나면서 무서운 괴물을 부를 거야, 예를 들어서 그런 식으로 말하고 이걸 틀어놓고 가면 아이들이 이 삐 소리에 좀 민감한 것 같더라고요. 막 불이 반짝반짝 하면서. 그래서 좀 약간 효과를 약간은 봤는데, 그 다음부터는 뭐 알죠? 아이들이 금방 알아채고 장난감 대하듯이. 그래도 뭐 한 번 정도는 이렇게 소리를 끄고 얼마나 얘네들이 시끄럽게 굴었는지 조용한지 그거에 대해서 체크를 해볼 수 있는 그런 도구가 될 것 같아요. 한번 다시 세팅하고 싶은 이 빨간색 버튼을 누르면 다시 세팅을 할 수 있고, 자, 다시 한번 세팅을, 제가 90 몇이니까 다시 한 102, 3, 4로 세팅. 이번엔 소리를 안 내볼게요. 소리를 오프 세팅. 그 다음에 이번에는, 자, 2번 넘었을 때 카운트가 1이 되도록 세팅을 해보도록 하겠습니다. 자, 여기 그래프 보시면은 100, 기존의 100에서 102가 돼서 살짝 올라가죠, 기준값이. 현재 소리값이 이렇게 왔다 갔다 하는데, 자, 제가 다시 한번 동영상을 틀어서 체크를 했을 때 이 빨간색이 한 번 넘으면 얘는 카운트가 안 되고 불도 안 들어올 거예요. 2번이 넘었을 때 불도 들어오고 불도 들어오고 카운트도 올라가겠죠? 테스트를 한번 해보도록 하겠습니다. 테스트를 해볼게요. 시작. 네, 한 번 넘고 2번 계속 넘는데 막 안 올라가죠. 지금 불빛만 깜빡깜빡하죠? 소리도 안 나고. 그죠? 한 번 넘었고 2번 넘으니까 바로 카운트 올라가죠. 이걸 보고서 어딜 갔다 와서 예를 들어서 얘네 떠들지 말고 공부하세요 하고서 이걸 틀어놓고 가는 거예요. 그랬을 때 소리는 안 나지만 니네 떠들었구나, 몇 번이나 떠들었구나, 이 정도는 좀 파악할 수 있는 그런 용도로 사용할 수 있게 한번 제작을 해보았고, 그렇게 뭐 효율은 높지 않아요. 그래도 코드를 보면서 이런 식으로 만들 수 있고 이런 식으로 활용할 수 있겠구나 라고 정도로 참고해 주셨으면 하는 바람으로 만들게 되었습니다. 감사합니다.